안녕하세요. 초록색 깔피입니다. 오늘은 어린 왕자 읽어드리겠습니다. 오늘도 행복한 하루 보내세요. 어린 왕자. 좋은 아침, 어린 왕자가 말했다. 좋은 아침, 선로 변경원이 말했다. 당신 여기서 뭐해? 어린 왕자가 말했다. 나는 여행객들을 분류하지. 1000명을 기준으로. 선로 변경원이 말했다. 나는 그들을 태운 기차를 보내는 거야. 때로는 오른쪽으로, 때로는 왼쪽으로. 그때 갑자기 환한 조명을 밝힌 특급 열차 한 대가 천둥 소리 같은 우르릉 소리를 내며 선로 변경원의 통제소를 흔들었다. 굉장히 급한 모양이네. 어린 왕자가 말했다. 그들이 찾고 있는 게 뭘까? 그건 사실 기관사조차 모르지. 선로 변경원이 말했다. 그때 갑자기 반대 방향에서 다음 특급 열차가 요란한 소리를 냈다. 그 사람들이 벌써 오는 거야? 어린 왕자가 물었다. 같은 게 아니란다. 선로 변경원이 말했다. 교체하는 거지. 자기들이 있던 곳이 만족스럽지 못했던 모양이지. 어디에 있든 결코 만족 못하지. 선로 변경원이 말했다. 그리고 조명이 켜진 세 번째 특급 열차가 천둥 소리처럼 우르릉거렸다. 저 사람들은 먼저 번 승객들을 뒤쫓아가나 보지? 어린 왕자가 물었다. 아무것도 뒤쫓는 건 아니야. 선로 변경원이 말했다. 그들은 거기서 잠을 자거나 하품을 하고 있어. 단지 아이들만 창유리에 대고 코를 박고 있을 테고. 단지 아이들만 자신들이 찾는 게 뭔지 아는 거네. 어린 왕자가 말했다. 헝겊 인형을 위해 시간을 보내면서 그게 정말 소중한 게 돼서 누군가 빼앗으려 들면 울면서 말이야. 그들은 운이 좋군. 선로 변경원이 말했다. 좋은 아침, 어린 왕자가 말했다. 좋은 아침, 상인이 말했다. 그 사람은 갈증을 가라앉히는 완벽한 알약을 파는 상인이었다. 일주일에 한 알을 삼키면 더 이상 물 마실 필요를 느끼지 않게 되는 것이다. 당신은 왜 그것들을 파는 거야? 어린 왕자가 물었다. 시간을 많이 절약해 주거든. 상인이 말했다. 전문가들이 계산을 해봤거든. 일주일에 53분을 절약해 주지. 그러면 그 53분을 어디에 써? 원하는 걸 하는 거지. 나라면... 어린 왕자는 생각했다. 만약 내게 53분이 주어지면 나는 아주 천천히 샘을 향해 걸을 텐데. 우리는 엔진 고장으로 사막에서 8일째를 맞았고 나는 비축해 둔 물의 마지막 한 방울을 마시면서 그 상인의 이야기를 들었다. 아, 나는 어린 왕자에게 말했다. 정말 멋지구나. 네 기억들은. 하지만 나는 아직 내 비행기를 고치지 못했고 더 이상 마실 게 전혀 없으니 나 역시 만약 샘을 향해 아주 천천히 걸을 수 있다면 정말 행복하겠는데? 내 친구 여우는... 그가 말했다. 내 꼬마 친구님, 더 이상 여우가 문제가 아니겠는데? 왜? 왜냐하면 우리는 갈증으로 죽게 될 테니까. 그는 내 이성적인 생각을 이해 못했는지 내게 대답했다. 친구가 있다는 건 좋은 거야. 설령 우리가 죽는다 하더라도 말이야. 나는 정말 여우 친구를 가지고 있었던 게 기뻐. 그는 위험을 측정하지 못하는 거야. 나는 생각했다. 그는 결코 배가 고프거나 갈증이 나지 않는 거야. 약간의 햇볕이면 그에겐 충분한 거지. 하지만 그는 나를 바라보고는 내 생각에 대답했다. 나도 목이 말라. 우물을 찾아봐. 나는 피곤하다는 몸짓을 했다. 광대한 사막에서 무작정 우물을 찾는다는 건 터무니없는 짓이었다. 그럼에도 불구하고 우리는 걷기에 이르렀다.
우리가 여러 시간을 걸었을 때 정적 속에서 밤이 내려앉았고 별들이 빛을 발하기 시작했다. 나는 갈증으로 인해 약간의 미열을 가지고 그것들을 꿈결처럼 얼핏 보았다. 어린 왕자의 말이 내 기억 속에서 춤을 췄다. 그런데 너도 목이 마른 거니 정말? 내가 물었다. 그러나 그는 내 질문에 답하지 않았다. 그는 간단히 말했다. 물은 가슴에도 좋을 수 있잖아. 나는 그의 대답을 이해할 수 없었지만 내색하지는 않았다. 의심의 여지가 없다는 것을 잘 알았던 것이다. 그는 지쳐 있었다. 그가 앉았다. 나는 그의 옆에 앉았다. 그리고 정적 후에 그가 다시 말했다. 별들이 아름다운 건 우리가 볼 수 없는 어떤 꽃 때문일 거야. 나는 물론이지 라고 대답하고는 말없이 달빛 아래 놓인 모래능선을 보았다. 사막은 아름다워. 그는 덧붙였다. 그것은 사실이었다. 나는 언제나 사막을 사랑했다. 모래 언덕에 앉으면 아무것도 보이지 않는다. 어떤 것도 들을 수 없다. 그렇지만 정적 속에서 빛나는 무언가가 있다. 사막이 아름다운 건 어린 왕자가 말했다. 어딘가에 우물을 숨기고 있었어야. 나는 모래밭에 이 신비스러운 광채를 갑작스레 깨닫고는 놀라지 않을 수 없었다. 어린 소년이었을 때 나는 오래된 집에 살았고 거기에 보물이 묻혀 있다는 전설이 있었다. 물론 그것을 찾을 수 있는 사람은 아무도 없었다. 또한 찾으려는 사람조차 없었을 테다. 그러나 이 모든 것이 그 집을 신비롭게 만들었다. 내 집은 가슴속 깊이 비밀을 숨기고 있었던 것이다. 그래, 나는 어린 왕자에게 말했다. 집이건 별이건 사막이건 그것들을 아름답게 하는 것은 눈에 보이지 않지. 나는 기뻐. 그가 말했다. 당신이 내 친구 여우와 의견이 같아서. 어린 왕자가 잠들었으므로 나는 그를 내 팔에 안고 다시 길을 떠났다. 나는 감동했다. 그것은 내게 부서지기 쉬운 보물을 들고 있는 것 같이 여겨졌다. 지구상에 그보다 더 부서지기 쉬운 것은 없을 것 같았다. 나는 달빛 속에서 그의 창백한 얼굴과 감긴 눈, 바람에 흔들리는 머리칼을 보았다. 그리고 나는 생각했다. 내가 보고 있는 이건 하나의 껍질일 거야. 가장 소중한 건 눈에 보이지 않아. 그의 반쯤 열린 입술이 살짝 미소 지을 때까지 나는 여전히 생각했다. 이 잠든 어린 왕자가 이렇듯 강하게 나를 감동시키는 것은 한 송이 꽃에 대한 그의 변함없는 사랑 때문일 거야. 등불의 불꽃처럼 그를 빛나게 하는 것도 한 송이 장미의 형상 때문일 거야. 심지어 그가 잠들었을 때조차. 그리고 나는 그것이 여전히 더 부서지기 쉬울 거라고 짐작했다. 등불은 잘 지켜야만 한다. 한 번의 바람에도 꺼져버릴 수 있을 테니. 그리고 그렇게 걷다가 나는 새벽에 그 우물을 발견했다. 사람들은 고속 열차에 서둘러 오르지만 자신들이 무엇을 찾고 있는 건지 더 이상 알지 못해. 어린 왕자가 말했다. 그래서 그들은 불안해하고 돌면서 왔다 갔다 하는 거야. 그리고 그는 덧붙였다. 그렇게 애쓸 필요 없을 텐데. 우리가 다다랐던 우물은 사하라 사막의 우물처럼 보이지 않았다. 사하라 사막의 우물들은 모래에 파인 단순한 구덩이였다. 이것은 한 마을의 우물처럼 보였다. 하지만 거기에
마을은 없었으므로 나는 꿈을 꾸고 있는 게 아닌가 생각했다. 이상하네. 어린 왕자에게 내가 말했다. 모든 게 준비되어 있어. 도르래, 두레박, 그리고 밧줄까지. 그는 웃었고 밧줄을 만져보고는 도르래를 작동시켰다. 그러자 도르래가 오래도록 바람이 없어 잠들어 있던 낡은 풍향계 같은 신음소리를 냈다. 들어봐, 어린 왕자가 말했다. 우리가 이 우물을 깨웠고 그가 노래를 해. 나는 그가 힘들이는 걸 원치 않았다. 그걸 내게 줘. 그에게 내가 말했다. 그건 너에게 너무 무거워. 천천히 나는 두레박을 테두리 돌 위로 끌어올렸다. 나는 균형을 잘 유지했다. 귀 속에서 도르래의 노래소리가 지속되었고 아직도 흔들리는 물 위로 태양이 흔들리는 것이 보였다. 목이 말라, 어린 왕자가 말했다. 마시게 해줘. 그리하여 나는 그가 찾고자 했던 것을 이해했던 셈이다. 나는 그의 입술까지 두레박을 들어 올렸다. 그는 눈을 감은 채 마셨다. 그것은 하나의 축제처럼 감미로웠다. 그 물은 다른 어떤 음식보다 맛난 것이었다. 그것은 별 밑을 걸어와서 내 팔의 수고로 도르래를 노래하게 하여 생겨난 것이었다. 그것은 가슴에도 선물처럼 좋은 것이었다. 내가 작은 소년이었을 때 크리스마스 트리의 화려한 조명과 자정미사의 음악, 내가 받은 빛나던 크리스마스 선물 전부가 웃음을 불러일으켰다. 당신 별의 사람들은 어린 왕자가 말했다. 한 정원에 5,000송이 장미를 키우면서도 자기들이 찾고 있는 것을 발견하지 못해. 그들은 발견하지 못하지. 나는 대답했다. 아무리 그렇더라도 자신들이 찾고 있는 것을 장미 한 송이나 약간의 물에서도 발견할 수 있을 텐데. 물론이야. 내가 대답했다. 그리고 어린 왕자가 덧붙였다. 하지만 눈으로는 보이지 않아. 마음으로 찾아야만 해. 나는 물을 마셨다. 숨쉬기가 편해졌다. 새벽이면 사막은 벌꿀색이 된다. 나는 단지 이 벌꿀색만으로도 행복했다. 나는 왜 괴로워했던 걸까? 당신은 약속을 지켜야만 해. 어린 왕자가 내 옆에 앉으며 내게 재차 부드럽게 말했다. 무슨 약속? 있잖아. 내 양을 위한 부리망. 나는 그 꽃을 책임져야 하거든. 나는 호주머니에서 대강 그린 내 그림들을 꺼냈다. 어린 왕자는 그것을 흘끔 보고는 웃으면서 말했다. 당신 바오바브 나무는 양배추를 조금 닮았네. 아, 나는 그 바오바브 나무를 무척 자랑스러워했건만 당신 여우는 귀들이 뿔처럼 보여. 그리고 너무 길어. 그는 여전히 웃었다. 정당하지 않아 꼬마 친구. 나는 보아뱀의 안쪽과 바깥쪽 말고는 어떤 것도 그릴 줄 모른다고 했을 텐데. 아, 괜찮아. 그가 말했다. 아이들은 알아보거든. 나는 그래서 부리망 하나를 그렸다. 그리고 나는 그에게 그것을 주면서 가슴이 죄어왔다. 너는 내가 모르는 계획을 가지고 있구나. 하지만 그는 내게 대답하지 않았다. 그가 내게 말했다. 있잖아, 내가 지구로 떨어진 게 내일이면 1년째야. 그러고 나서 잠시 침묵한 후에 다시 말했다. 나는 거의 이 근방에 떨어졌었어. 그리고 그는 얼굴을 붉혔다. 그리고 재차 왜 그런지 이해할 수는 없었지만 나는 이상한 슬픔을 느꼈다. 그렇지만
하나의 의문이 생겼다. 그때 그건 우연이 아니었구나. 한 주 전 그날 아침 내가 너를 발견한 건 너는 그처럼 여느 거주지로부터 1000마일이나 떨어진 그곳을 단지 혼자 걷고 있던 거였어. 너는 네가 떨어진 그 지점으로 돌아가려던 거였니? 어린 왕자는 다시 얼굴을 붉혔다. 그리고 나는 주저하며 덧붙였다. 그러니까 어쩌면 그건 1년째가 되기 때문일 테고. 어린 왕자는 새롭게 얼굴을 붉혔다. 그는 결코 물음에 답하지 않았다. 그렇지만 얼굴을 붉힌다는 것은 그렇다는 뜻이 아닌가? 아, 그에게 내가 말했다. 나는 두렵구나. 하지만 그는 대답했다. 당신은 이제 일해야 하잖아. 당신의 기계로 돌아가야만 해. 나는 여기서 당신을 기다리고 있을게. 내일 저녁에 돌아와. 하지만 나는 마음이 놓이지 않았다. 나는 여우를 떠올렸다. 우리는 스스로 길들여지기 위해서라면 얼마간 울어야 할 위험을 무릅써야 하는 것일지도 몰랐다. 거기 우물 옆에는 오래된 돌담의 잔해 하나가 있었다. 다음 날 저녁 내 작업으로부터 돌아왔을 때 나는 조금 떨어진 곳에서 어린 왕자가 거기에 다리를 늘어뜨리고 앉아 있는 것을 보았다. 그리고 그가 하는 말을 들었다. 그러면 기억나지 않는 거야? 그가 말했다. 이곳은 정확한 지점이 아니야. 어떤 다른 목소리가 그에게 틀림없이 반박하며 대답했다. 알아, 안다고. 날짜는 맞지만 위치는 여기가 아니었어. 나는 담을 향해 계속해서 걸었다. 여전히 나는 아무것도 보거나 듣지 못했다. 어린 왕자가 다시 한번 말했다. 물론이야. 모래에서 내 발자국이 시작된 곳을 볼 수 있을 거야. 그곳에서 날 기다리고 있지 않으면 안 돼. 내가 오늘 밤 거기로 갈 테니까. 나는 그 담으로부터 20m쯤 떨어져 있었고 여전히 아무것도 볼 수 없었다. 어린 왕자가 침묵 후에 다시 말했다. 너는 좋은 독을 가지고 있지? 오랫동안 날 괴롭게 하지 않을 걸 확신하지? 나는 가슴이 죄어와서 멈추었지만 여전히 이해하지 못했다. 이제 가봐. 그가 말했다. 나는 다시 내려가고 싶어. 그때 나는 단밑을 내려다보게 되었고 소스라치게 놀라고 말았다. 거기에는 30초면 누군가를 죽일 수 있는 노란 뱀 한 마리가 어린 왕자를 향해 몸을 고추 세우고 있었다. 호주머니 속 내 권총을 찾으면서 나는 내달렸다. 하지만 내가 낸 소음에 뱀은 사라지는 배수관의 물처럼 그리고 크게 서두름 없이 가벼운 쇠소리를 내면서 돌틈 사이로 슬그머니 사라져버렸다. 나는 눈처럼 창백해진 내 작은 왕자를 팔로 안을 수 있을 만큼 때맞춰 담에 이를 수 있었다. 도대체 그 이야기는 뭐였니? 네가 지금 뱀과 함께한 이야기 말이야. 나는 영원할 것 같은 그의 금색 머플러를 풀어 헤쳤다. 그의 관자놀이를 적시고 물을 먹였다. 이제 나는 감히 더 이상 물을 수 없었다. 그는 나를 엄숙하게 바라보았고 팔로 내 목을 둘렀다. 나는 총에 맞아 죽어가는 새의 가슴처럼 뛰는 그의 가슴을 느꼈다. 그는 내게 말했다. 나는 당신이 엔진 결함을 찾아내서 기뻐. 당신도 집으로 돌아갈 테지. 어떻게 알았니? 예상과 달리 내 일을 성공했다고 그에게 막 알려줄 참이었던 것이다. 그는 내 물음에는 답하지 않았지만 덧붙여 말했다. 나 역시 오늘 집으로 돌아가. 그러고는 쓸쓸하게 그건 훨씬 더 멀고
훨씬 어려운 일이야. 나는 무언가 놀라운 일이 일어나고 있다는 걸 느꼈다. 나는 그를 어린아이처럼 두 팔로 꼭 끌어안았지만 그는 내가 잡을 수 없는 구렁텅이로 곧장 가라앉고 있는 것처럼 여겨졌다. 그의 진지한 눈길은 아득히 먼 곳을 헤매고 있었다. 나는 당신의 양을 가지고 있어. 그리고 양을 위한 상자도 또 부리망도. 그리고 그는 쓸쓸하게 웃었다. 나는 오랫동안 기다렸다. 그가 서서히 온기를 되찾는 걸 나는 느꼈다. 꼬마 친구, 너는 두려웠었구나. 그는 물론 두려웠을 테다. 그러나 그는 부드럽게 웃었다. 나는 오늘 밤에 훨씬 더 두려울 거야. 나는 다시 돌이킬 수 없다는 느낌에 얼어붙는 듯 했다. 더 이상 그 웃음소리를 들을 수 없다는 생각에 견딜 수 없으리라는 것을 알았다. 그것은 내게 있어 사막에 있는 하나의 샘 같은 것이었다. 꼬마 친구, 나는 여전히 네 웃음소리가 듣고 싶어. 하지만 그는 내게 말했다. 오늘 밤 1년째가 돼. 내 별이 작년에 내가 떨어졌던 곳 바로 위에서 비추고 있을 거야. 꼬마 친구, 만날 약속과 별에 관한 그 뱀의 이야기는 단지 나쁜 꿈이 아니었을까? 그러나 그는 내 물음에 대답하지 않았다. 그는 내게 말했다. 중요한 건 보이지 않아. 물론이야. 그 꽃처럼 말이야. 만약 당신이 어떤 별에서 찾아낸 꽃 한 송이를 좋아하게 되면 밤에 하늘을 바라보는 것이 달콤할 거야. 모든 별에 꽃이 피어 있는 것 같을 테니까. 물론이지. 그 물처럼 말이야. 당신이 내게 마시게 해준 물은 음악 같았어. 그 도르래와 밧줄 때문이지. 기억하지? 그게 얼마나 좋았는지. 물론이야. 밤에 별들이 보일 거야. 내 별이 어디에 있는 건지 당신에게 보여주기엔 너무 작아. 그래서 더 좋은 거야. 내 별이 당신을 위해 여러 별들 가운데 하나로 존재하게 되는 거니까. 그래서 모든 별들이 그것처럼 보여서 당신은 좋아하게 될 거야. 그들 전부가 당신의 친구가 될 테니까. 그러니 내가 당신에게 선물을 준 셈이지. 그는 여전히 웃었다. 아, 꼬마 친구, 나는 그 웃음소리를 듣는 게 좋아. 바로 그게 내 선물이 될 거야. 물처럼 말이야. 그건 무슨 소리니? 사람들은 같은 이유로 별을 보는 게 아니야. 여행자로서 어떤 이들에겐 별은 안내서지. 하지만 다른 어떤 이들에게는 작은 불빛에 지나지 않아. 다른 이들, 학식이 있는 사람들에게는 그건 풀어야 할 숙제인 거지. 내가 아는 사업가에게 그건 금덩이였어. 하지만 저 모든 별들이 내색하지 않고 있는 거야. 당신은 누구도 갖지 못한 별들을 갖게 되는 거야. 그건 무슨 소리니? 당신이 밤에 하늘을 바라볼 때 내가 그 별들 가운데 하나에 머물러 있기 때문이야. 그 가운데 하나에서 내가 웃고 있기 때문이야. 그때 당신에게는 마치 모든 별들이 웃고 있는 것 같을 테니까. 그러니까 당신은 웃고 있다는 걸 아는 별을 갖게 되는 셈이야. 그리고 그는 여전히 웃었다. 그리고 당신이 위로받을 때 누구나 항상 위로받아. 당신은 나를 알았다는 게 행복할 거야. 당신은 언제나 내 친구일 거야. 당신은 나와 함께 웃고 싶으실 테지. 그러면 당신은 때때로 당신의 창문을 열고 즐거워하며 그처럼 웃을 테지. 그리고 당신의 친구들은 하늘을 바라보며 웃고 있는 당신을 보면서 깜짝 놀랄 테고. 그러면 당신은
그들에게 말할 거야. 그래, 별들은 언제나 나를 웃게 만드네. 그러면 그들은 당신이 미쳤다고 생각할 거야. 나는 당신에게 몹쓸 장난을 치게 되는 셈이네. 그리고 그는 여전히 웃었다. 이건 마치 당신에게 별 대신에 웃을 수 있는 작은 방울들을 준 거나 마찬가지네. 그리고 그는 여전히 웃었다. 그러고는 다시 진지해졌다. 오늘 밤 있잖아. 오지 마. 나는 너를 떠나지 않을 거야. 나는 아파 보일 거야. 거의 죽어가는 것 같을 거야. 그럴 거야. 그것을 보러 오지 마. 그렇게 애쓸 필요 없잖아. 나는 너를 떠나지 않을 거야. 하지만 그는 걱정스러워했다. 내가 당신에게 말하고자 하는 건 역시 뱀 때문이기도 해. 그것이 당신을 물지 못하게 해야만 해. 뱀들은 심술궂어. 장난삼아 물 수도 있어. 나는 너를 떠나지 않을 거야. 하지만 무언가가 그를 안심시켰다. 하긴 두 번째 물을 때는 더 이상 독이 없지. 그날 밤 나는 떠나는 그를 보지 못했다. 그는 소리 없이 달아난 것이다. 내가 그를 따라잡았을 때 그는 작정한 듯 빠른 속도로 걷고 있었다. 그는 단지 이렇게 말했다. 아, 당신. 그는 내 손을 잡았다. 하지만 그는 여전히 몹시 걱정했다. 당신은 잘못한 거야. 당신은 괴로울 거야. 내가 죽고 있는 것처럼 보일 테고 그건 사실이 아니니. 나는 침묵을 지켰다. 이해할 거야. 거기 너무 멀거든. 나는 이 몸을 가져갈 수 없어. 너무 무겁거든. 나는 침묵을 지켰다. 하지만 그것은 낡아서 버려진 껍질 같은 거야. 낡은 껍질이 슬플 건 없잖아. 나는 침묵을 지켰다. 그는 약간 의기소침해졌다. 그러나 그는 여전히 애썼다. 이건 매력적인 일이야. 알잖아. 나 역시 별들을 볼 거야. 모든 별들이 도르래가 달린 우물이 되어줄 거야. 모든 별들이 내가 마실 수 있게 부어줄 거야. 나는 침묵을 지켰다. 너무 재미있지 않아? 당신은 5억 개의 방울을 갖게 되고 나는 5억 개의 샘을 갖게 될 테니. 그리고 그 역시 침묵했는데 울고 있었기 때문이다. 바로 여기야. 나 혼자 가게 해줘. 그리고 그는 주저앉았다. 두려웠던 것이다. 그가 여전히 말했다. 있잖아. 내 꽃 말이야. 나는 책임이 있어. 그리고 그녀는 너무 약해. 너무 순진해. 그녀는 네 개의 가시 말고 세상에 대항해 자신을 지켜줄 거라고는 결코 아무것도 없는 거야. 나는 주저앉았다. 더 이상 서 있을 수가 없었기 때문이다. 그가 말했다. 그래, 그게 전부야. 그는 여전히 조금 주저했고 그러고는 일어섰다. 그는 한 걸음을 옮겼다. 나는 결코 움직일 수가 없었다. 그의 발목 가까이에서 노란 빛이 반짝했을 뿐이었다. 그는 일순간 아무 움직임이 없었다. 그는 소리치지 않았다. 그는 나무가 쓰러지는 것처럼 부드럽게 쓰러졌다. 모래 때문에 심지어 아무 소리도 나지 않았다.